ଫ୍ରେଣ୍ଡସ୍ ଯଦି ଆପଣଙ୍କର ଶାରୀରିକ ମାନସିକ ଏବଂ ଆର୍ଥିକ କଷ୍ଟ ରହୁଛି ଜମା ଛାଡ଼ିକି ଯାଉନି ତେବେ ଏଇ ଛୋଟିଆ କାମଟିଏ କରନ୍ତୁ ଆପଣଙ୍କର ସମସ୍ତ ବାଧାବିଘ୍ନ ଅନର୍ଥ ଅମଙ୍ଗଳ ଦୂରେଇଯିବ ଏହାକୁ ଆପଣ ସକାଳୁ ଅଧୁଆ ମୁହଁରେ ହିଁ କରିବେ ତେବେ ଏହାକୁ କେମିତି କରିବେ ଏବଂ କ'ଣ କରିବେ ସେ ଉପାୟଟି କ'ଣ ଜାଣିବା ପାଇଁ ভিডিঅ'ৰ শেষ পৰ্যন্ত দেখন্তু চেনেল কু যদি আপোনাৰ নোৱাৰ আছে অনুৰোধ চানেল কৈ থড কলৰ সবসক্ৰাইব বটন কু ক্লিক কৰি ঘণ্টিটি দবাই আম চেল কু সক্ৰাইব কৰা নিদদী সহায়তাৰে আপোনাৰ কিভৰি এতিয়ে বৰ সমস্যাৰু পাৰ হৈ যদি নজৰ পকাই তাৰপিছ হলদীৰ এ গুণসু কা পূৰ্ণ আও ত যি আনুষংগিক উপকাৰ অতি জানি নবা হুত ভাল হ'ব কাৰণ মন্দিৰক আছিল কেৱল দিওঁ দৰ্শন কৰি মুখশা এটা তাৰ চতুৰ্পাৰ্শ্ব নবুলিলে মন্দিৰ বুলিব অধুৰা ৰজায় বুলি কোৱা যায় তুকি আমি এই আছো নজৰ পকে বা হলদীৰ আন কণ সব উপকাৰ বিষয় অঁ পেট ৰোগেৰে পেট ফমা পুৰতন ঝাড়া ৰোগৰে গিলাচে ঘোঁ দহিৰে চামচ হলদী গুণ্ড মিছাই পিলে উপকাৰ মিলে ঘোদ দহ নমিনে পানীৰে মিছাই পিৱে কুৰ্মি ৰোগ কোডি টপা কঞ্চা হলদী ৰসৰে চুমুটে লুণ মিছাই সকা খালী পেটৰে নিমিত কিছুদিন খাইলে কুৰ্মি দোষ ভাল হু চৰ্ম ৰোগ যাডু কুণ্ডি আদি চৰম ৰোগ হেলে কঞ্চা হলদী ৰস ଲଗାଇଲେ ଓ କଞ୍ଚା ହଳଦୀ ରସରେ ମହୁ ମିଶାଇ ଖାଇଲେ ଉପକାର ମିଳେ ଚାମୁଚ ହଳଦୀ ରସରେ ଚାମଚ ମହୁ ମିଶାଇ ଖାଇବାକୁ ପଡ଼ିବ ମିଳିମିଳା ଚାମୁଚ ହଳଦୀ ଗୁଣ୍ଡରେ ଅଧ ଚାମଚ ମହୁ ଓ ଚାରି ପାଞ୍ଚ ଟୋପା କଲରାପତ୍ର ରସ ମିଶାଇ ଖାଇଲେ ଉପକାର ମିଳେ ପିତ୍ତ କୁଣ୍ଡିଆ ଯେଉଁମାନଙ୍କର ପେଟ ଗରମ ଦୋଷରୁ କୁଣ୍ଡିଆ ରୋଗ ହୁଏ ସେମାନେ କ'ଣ କରିବେ ସମପରିମାଣର হলদী আৰু নিমপত্ৰ বাতি দেহে লগাই কিছু সময় পৰে গা ধু কুণ্ডিয়া ভাল হৈ যায় শ্ৰীবৃদ্ধি প্ৰতীদিন সকালে খালী পেটৰে চামুচে কঞ্চা হলদী ৰস খাই কুৰ্মিদোষ চৰম ৰোগ আদি ভাল হ'ব দেহৰ কাতি বৃদ্ধি হে সৌন্দৰ্য অত্যন্ত বঢ়ি যায় কফ ওণ্ডা কপে গরম ক্ষীরের অধ চামচ হলদী গুন্ড মিশাই দিনক দুই তিনথর পিলে উপকার মিলে থাকে পাড়ুলে খন্ডে হলদীরেগাই ধূয় শুঘলে নাকর সিঙ্গাণি বাহার যাই আরাম লাগে পিলা মানুষ হলে চামচ হলদীগুন্ড চৌঠে চামচ জুয়নি কপে পা পকাই গরম করবে কিংবা গরম পাড়ি পকাইবে থাকা কৰি এই পানীৰু ছচ লেখা মাহ মিছাই দিনক তিনি চাৰি থৰ খাইদে শ্বাস প্ৰতীদ খালী পেটৰে দিনক দুই থৰ এক গিলাছ ক্ষীৰৰে চামচ হলদী গুণ্ড মিছাই পিলে সুফল মিলা ৰথ আৰু ফুল স্থানৰে হলদী বটাৰে চুন আৰু লুণ মিছাই লগাইলৈ ভাল হোৱে হাড় ভাঙিবা ଦେହର କୌଣସି ଅଙ୍ଗ ଭାଙ୍ଗି ଯାଇଥିଲେ ସେହି ଅଙ୍ଗକୁ ପୂର୍ବାବସ୍ଥାରେ ରଖି ଭଙ୍ଗା ସ୍ଥାନ ଉପରେ ହଳଦୀ ବଟା ଓ ଚୂନକୁ ନିଆଁରେ ବସାଇ ଉଷୁମ କରି ମୋଟା ପ୍ରଲୋପ ଦେଇ କନାପଟି ବାନ୍ଧିଦେବେ ଅଳ୍ପ ଦିନରେ ଯନ୍ତ୍ରଣା ଭଲ ହେବା ସହ ଭଙ୍ଗା ହାଡ଼ ଯୋଡ଼ି ହୋଇଯିବ ବଥ ବଥ ଉପରେ ହଳଦୀ ବଟାକୁ ଗରମ କରି ଲଗାଇଲେ ବଥ ପାଚି ଫାଟିଯାଏ ଓ ଶୀଘ୍ର ଭଲ ହୁଏ বিষপান কোন বিষ খাই হলদী বটাৰে গাই ঘি মিছাই খাই সমস্ত বিষ দোষ নষ্ট হৈ থাকে মেহ প্ৰমেহ চামচ হলদী গুণ্ড উপ পদৰ কোডিয়ে টোপা বৰ ক্ষীৰ পকাই নিমিত সকা খালী পেটৰে কিছুদিন খাই ৰোগ ভাল হু আয়ু বৃদ্ধি প্ৰথম অষ্টমী দিন ଜ୍ୟେଷ୍ଠ ସନ୍ତାନକୁ କଞ୍ଚା ହଳଦୀ ବଟା ଲଗାଇ ଗାଧୋଇ ଦେଲେ ତାର ଆୟୁ ବୃଦ୍ଧି ହୁଏ ଯାହାକି ଆପଣମାନେ ସବୁ ଜାଣନ୍ତି ଏ ପ୍ରସଙ୍ଗଟିକୁ ଯଦି ପ୍ରଥମାଷ୍ଟମୀ ଦିନ ଜ୍ୟେଷ୍ଠ ସନ୍ତାନକୁ କଞ୍ଚା ହଳଦୀ ବଟା ଲଗାଇକରି ତାକୁ ଗାଧୋଇ ଦେଉଛନ୍ତି ତେବେ ତା'ର ଆୟୁ ବୃଦ୍ଧି ଘଟିଥାଏ ଏ ପରମ୍ପରା ଆମର ସଭ୍ୟତାରେ ଅଛି ଦୃଷ୍ଟି ପିଲାମାନଙ୍କୁ ଦୃଷ୍ଟି ବା ନଜର ଲାଗିଲେ ଖଣ୍ଡେ ହଳଦୀକୁ ଗୌରୀଙ୍କ ନାମରେ ସାତ ଥର ଅଭିମନ୍ତ୍ରିତ କରି ବାଟି ପିଲାକୁ ଲଗାଇ ଦେଲେ ସମସ୍ତ ପ୍ରକାର ଦୃଷ୍ଟି ଦୋଷ ଭଲ ହୁଏ ଯେଉଁ ପିଲାମାନଙ୍କୁ ବାରମ୍ବାର ଦୃଷ୍ଟି ଦୋଷ ହୁଏ ସେମାନଙ୍କର ଦେହ ଭଲ ରହେନି ତେଣୁ ଏହିଭଳି ଭାବରେ ଗୌରୀଙ୍କ ନାମରେ ସାତଥର ଅଭିମନ୍ତ୍ରିତ କରି ଗୌରୀ ମନ୍ତ୍ରରେ ତାଙ୍କୁ ଲଗାଇ ଦେଲେ ପିଲାମାନଙ୍କର ଦୃଷ୍ଟି ବା ନଜରଦୋଷ ଦୂର ହୋଇଥାଏ ଏବେ ଆସନ୍ତୁ ନଜର ପକାଇବା ଆମେ କେଉଁ ଉପାୟରେ ଆମ ଘରର ସମସ୍ତ ଅମଙ୍ଗଳ ଅନର୍ଥକୁ ଦୂର କରିବା ଶାରୀରିକ ମାନସିକ ଓ ଆର୍ଥିକ କଷ୍ଟରୁ ଆମେ ପାର ହେବା ସେଥିପାଇଁ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣ କ'ଣ କରିବେ ନା ଶନି କିମ୍ବା ରବିବାର ଦିନ ସକାଳୁ ଅଧୁଆ ମୁହଁରେ ଗୋଟିଏ ହାତରେ ସାତ ଖଣ୍ଡ ହଳଦୀ ଆଣି ସେଇ ହାତରେ ଗୁଣ୍ଡ କରି ସେହି ହାତରେ ଧରି ନିଜ ଘର ଉପରକୁ ପକାଇଦେବେ କିମ୍ବା যদি আও কা ঘৰবি এইভাৱ সমস্যা থাকে তৰ উপ পকাইদে দেখিব সেই গৃহৰু সমস্ত অমংগল দূৰ হ'ব সেই গৃহৰে যদি কোনো ৰোগী বহু দিন ধৰি পঢ়ি থাকে তে তাৰ ৰোগ ভাল হৈ যাবীঘ্ৰ পুনবাৰ সুস্থ অৱস্থা কু ফেৰি আচিব তাৰপিছত এতিয়া মনে ৰখিব কথা হ'ল আপোনাৰ ইয়াাৰ দিন কৰ ৰবাৰ দিন কৰ সকাু কৰবে অধু মুহ মুদ উঠি সাধাৰণত লোক মুহি কিন্তু আপোন অধু মুহৰে এই কাম কৰিবক শনি ৰবিবাৰ দিন সকা কৰোঁ গোটেই হাততে সাত খণ্ড হলদি আনিব আপোনাৰ যো হাতৰে সাত খণ্ড হলদি আনিব সেই হাতৰে তাক গুণ্ড কৰো দ্বিতীয় হাত লগাই নাই এখন সেই হাতৰে ধৰিকিৰি গুণ্ডক ଘର ଉପରୁ ପକାଇବାକୁ ପଡ଼ିବ ଅର୍ଥାତ୍ ଆପଣଙ୍କୁ ଗୋଟିଏ ହାତରେ ହିଁ ହଳଦୀ ଆଣିବାକୁ ପଡ଼ିବ ସେହି ହାତରେ ଆପଣଙ୍କୁ ଗୁଣ୍ଡ କରିବାକୁ ପଡ଼ିବ ଏବଂ ସେହି ହାତରେ ହିଁ ଆପଣଙ୍କୁ ଘର ଉପରୁ ପକାଇବାକୁ ପଡ଼ିବ ତାହା ପୁଣି ଅଧୁଆ ମୁହଁରେ ଶନିବାର କିମ୍ବା ରବିବାର ଦିନ ସକାଳୁ ବୁଝି ହେଲା ମୁଁ ଯାହା କହିଲି ଆପଣ ଏହିଭଳି ଭାବରେ କରନ୍ତୁ ଆପଣଙ୍କର ସମସ୍ତ ଶାରୀରିକ ମାନସିକ ଆର୍ଥିକ ଅନାଟନ ଯାହା ଅଛି ଶୀଘ୍ର ସମାପ୍ତ ହୋଇଯିବ ଆପଣ ଯେଉଁଭଳି ସମସ୍ୟାରେ ଘୁରି ବୁଲୁଛନ୍ତି ଅନେକାଡ଼ୁ ଅନେକ ପ୍ରତିକାର କଲାପରେ ମଧ୍ୟ ଆପଣଙ୍କର ଅବସ୍ଥା ସୁଧାର ହେଉନାହିଁ ଭାରି ମନସ୍ତାପରେ ଅଛନ୍ତି ଆପଣ ଏଇ ଛୋଟିଆ ସୂକ୍ଷ୍ମ ଉପାୟଟେ କରନ୍ତୁ ହଳଦୀ ମାଧ୍ୟମରେ ଦେଖିବେ ଆପଣଙ୍କର ସେ ସମସ୍ୟା ସମସ୍ତ ଅଚିରେ ଦୂର ହୋଇଯିବ ଆପଣଙ୍କର ଜୀବନ ଖୁସିରେ ପରିପୂର୍ଣ୍ଣ ହୋଇଯିବ ତେବେ ଦର୍ଶକ ବନ୍ଧୁ ଏଇଥିଲା ଅତ୍ୟନ୍ତ କ୍ଷୁଦ୍ର ଭିଡ଼ ଯେ ଆପଣ এই হলদী সহায়তাৰে কি আপোনাৰ সমস্ত বাধাবিঘ্ন সমস্যা অনৰ্থ অমংগল দূৰেই দি পাৰিব যদি ভিডিঅ'টি আপোনাক পচন্দ আ গোটেই লাইক কৰিব নিশ্চিতভাৱে চেয়াৰ কৰিব কাৰণ আপোন মানৰ ফলৰে হুত সীৱনৰে কিছু উন্নতি হ'ব আৰু আপোনালোক ঈশ্বৰকৰ কল্যাণ প্ৰাপ্ত হ'ব ভিডিঅ'ৰ পাৰিম মধ্য মতে এইটি আজি বিদায় দিয়ন্তু পুণ দেখা হ'ব পৰৱৰ্তী এইভাৱ এক শিক্ষণীয় ভিডিঅ'ৰে সেই পৰ্যন্ত দৰ্শক বন্ধু আপোনাৰ সমসে মংগলময় কৃপাৰু ভাল থওঁ